আমরারে সত্যিকার অর্থে আল্লাহর হাবিবর মহব্বত হাসিল করবার মতো যোগ্যতা, যে সমস্ত আমল দ্বারা আল্লাহর হাবিবর মহব্বত হাসিল করা যায়, এই সমস্ত আমাল আমরার দ্বারা করার আল্লাহ তৌফিক দিতা। এই কথাটা কইলাম অউ কারণে যে আমরা আজকাল স্লোগান সর্বস্ব অইগেছি, আহলে সুন্নত জিন্দাবাদ, আহলে সুন্নত জিন্দাবাদ। জি, সুন্নত তো নাই, ফরজও নাই, নামাজও পড়ে না। যাই হোক, এরপরেও আল্লাহ এক সময় হয়তো মতিগতি ফিরাইয়া দিব। নিরুৎসাহী করিয়ার না, কিন্তু আমরার কথা এবং কাজে কোনো মিল নাই। ও আমরা মনে করি বছরো এক মহফিল করিলিলে, এক মিলাদ পড়িলিলেউ শেষ অইগেলো দায়িত্ব। আমরা একটু খেয়াল করলে দেখমু যে আমরা জন্মসূত্রে মুসলমান, জন্মসূত্রে মুসলমান। ও কলমা পড়ছি, এমনে না পড়লেও মক্তবো গিয়া পড়ছি হকলে। পয়লা সোপান যেটা, পয়লা ঘাট অতিক্রম করিলিছি। মাতইন না, ইসলামর দায়রার ভিতরে ঢুকি গেছি। এখন মরলে জানাজাও অইবো, বাপ মরলে উত্তরাধিকার সূত্রে মালও পাওয়া যাইবো। মাতইন না আমার লগে কিছু। জি? এরপরর যেটা ধাপ হকল আছে, ইটা আইজকাইল আমরার উঠি গেছে, কমি গেছে, একবারে সীমিত অইগেছে। আমরা অউ জন্মসূত্রে মুসলমান অইয়া অতটুকু কলমা জানি, মুসলমানি যেটা, ইটা অলা বুঝিলউক্কা বিষয়টা, প্রথম ধাপ কইছি, 100-র মাঝে 33 পাইলেও পাস নানি, বর্ডার ক্রস করিলিছইন। আর যেইন 100-র মাঝে 90-95 পাইবা, তাইনও তো পাস নানি, বেশ কম আছে নানি, মাতইন না, বেশ কম আছে। ও কলমা পড়িয়া মুসলমান অইছি, জন্মসূত্রে মুসলমান, প্রথম ধাপ পার অইগেছি, মানে বর্ডার ক্রস করিলিছি, 32 থাকি 33 পাইলিছি, বর্ডার ক্রস করিলিছি, পাস অইলো। কিন্তু ই পাসর মাঝে বহুত বেশ কম আছে, বহুত স্তর আছে, স্তর হকল আছে। আইজকাইল অবস্থা অইলো মুসলমানির ব্যাপারে মানুষ নিজর খেয়ালখুশি মতো চলে। তাজ্জুব অইলেও বাস্তব দেখইন জানি, তার মনে কইলে নমাজ পড়ে, নাইলে নাই। মাতইন না? মনে কইলে। আর আমি নমাজর ওয়াজ হুনি হুনি আইছি। নমাজর নিয়ম কানুন আছে ইটা। আছে না? আছে। ইটারও কুনু ধার ধারে না, কুনু বালাই নাই ইটার মাঝে। যেলা খুশি অলা। বেশিরভাগ মানষে নমাজ ছাড়াই দিছইন, ছাড়াই দিছইন অউ অর্থে কইয়ার, কারণ বেশিরভাগ মানুষও সপ্তাহবারে শুক্রবারে দুই রাকাত পড়ে। মাতইন না? আর বাকি আস্তা সপ্তাহও নাই, বাকি আস্তা সপ্তাহ নাই। তাইলে ই যদি ইলা অবস্থা যদি চলে, তো আগেদি তো আরো খারাপ অইবো। আর আমরা যে দাবি করি, আমরার দাবি কথা এবং কাজে কুনু মিল নাই। আল্লায় মাফ করউক, যদি মুনাফিক অইয়া ডাকইন আল্লায়, ইয়া আল্লাহ, আল্লাহর কাছে পানা চাইয়ার। তো হাজিরিন, পয়লা নিজর ভিত্তি ঠিক করা দরকার। নিজর আত্মপরিচয় জানার দরকার। আল্লাহর হাবিবর মহব্বত তো বহুত উপরর ব্যাপার, বহুত উপরর ব্যাপার। আল্লাহর হাবিবর এতাআত অনুসরণ ব্যতীত, ইত্তেবায়ে রসুল, এতাআতে রসুল ব্যতীত আল্লাহর হাবিবর মহব্বত হাসিল অইতো নায়। ই যতউ আমরা আহলে সুন্নত জমাত কইয়া জিন্দাবাদ কই, আর কই আশিকে রসুল যতউ কই আমরা, ইতা ইলা মুখর কথার লগে ইতা অইতো নায়। তো বহুত তাপ পার অইতে অইবো। তো আমরার মূলও নাই। তো ইটার পিছনে আমি যেটা চিন্তা করি পাইছি, আমি ওটা শেয়ার করি আর আপনারার লগে। যে আমরা নিজে নিজর আত্মপরিচয় ভুলি গেছি। আমি কে, আমি কে, ওটা ভুলি গেছি আমরা। এর কারণে দেখাদেখি বিজাতীয় সংস্কৃতি, অন্যান্য সংস্কৃতি, অন্যান্য সম্প্রদায়ের সংস্কৃতি একেবারে চূড়ান্তভাবে আমরার মাঝে ঢুকি গেছে। যদি আমরা নিজর পরিচয় জানা থাকতো, তাইলে ইতা অইলো না।